큰맘 먹고 수술을 받았는데 다시 코를 골아 실망하시는 분들이 많습니다. 코골이 수술은 목젖이나 편도 등 눈에 띄게 비대한 조직 일부를 절제해 숨기를 넓히는 방식입니다. 코를 곤다는 것은 절제한 부위 외에 다른 곳이 여전히 막히거나 시간이 흐르며 조직의 탄력이 떨어져 다시 기도를 압박하고 있다는 신호입니다. 가장 확실한 대안은 양압기 치료입니다. 양압기는 특정 조직을 잘라내는 것이 아니라 공기, 압력을 넣어 기도를 물리적으로 확장해주는 원리입니다. 현재 가장 표준적이고 안전한 치료법으로 권장됩니다.